ข่าวใหญ่ ธิดาลาวจะได้ไปโชว์วัฒนธรรมไทยลาว ร่วมกับพ่อภูแม่เพิ่ง อยู่ที่ประเทศญี่ปุ่น ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว เช่นเก่าเช่นเคย ขอทักทายสบายดี เอฟซี น้องธิดาลาวศรีวิไล บ่ว่าจะอยู่ภายในและต่างประเทศ และก็อยู่ทั้งยุโรป อยู่ทั้งอเมริกาเหนือ อเมริกาใต้ ออสเตรเลีย โอ้ย หลายทวีป ท่านผู้ชม เอฟซี แฟนคลับ คลิปนี้มีข้อมูลข่าวสารเรื่องราวที่น่าตื่นเต้นแทนน้องธิดาลาว ขนาดพวกเฮาเป็นผู้กระทำข่าว เป็นเอฟซี แฟนคลับ ได้ยินข่าวๆ เรื่องนี้ รู้สึกตื่นเต้นแทนแฮง แล้วตัวน้องธิดาลาวจะตื่นเต้นขนาดใด ท่านผู้ชม อันนี้คือมันไกลเกินฝัน ไกลเกินเอื้อม หรือว่าพวกเฮากำลังฝันอยู่ มันเป็นเรื่องราวมหัศจรรย์ บ่คิดบ่ฝันว่าน้องเข้าวงการมาได้เพียงแต่เดือนเดียว มีเรื่องราวดีๆ มีโชคดีเข้ามาในชีวิตของน้องอย่างเนืองนิดเรียนติด อันที่หนึ่ง เพลงทะลุ 2 ล้านวิว อันที่สอง พ่อดาวบ้านดอนมอบเพลงแม่ฮันนี่ให้ทั้งชุด อันที่สาม ผูกคอต่อแขนฮับเอาเป็นลูกหลานของเมืองชนะคาม อันที่สี่ ล่าสุดคือเช้ามื้อนี้ โธ่ จะได้ไปญี่ปุ่น ไปบ่ได้ไปท่องเที่ยวธรรมดาใด นี่ เดี๋ยวข้อยสิอ่านสู่ฟังเด้อ ฝึกบินระยะไกลว่าซั่น ฝึกการเดินทางและฝึกภาษาอังกฤษ ธิดาลาวเตรียมติดตามพ่อภูแม่เพิ่ง ไปญี่ปุ่น โชว์วัฒนธรรมไทยลาว ก็คือวัฒนธรรมการฮ้องการรำภาคอีสานกับลาวเฮานี่ล่ะ เป็นวัฒนธรรมร่วม ท่านผู้ชม โอ้โหย แสดงความยินดีกับธิดาลาวเด้อ การที่ไปกรุงเทพครั้งนั้นน่ะ บินไปกลับ เป็นการฝึกบินระยะใกล้ มาครั้งนี้จะได้ฝึกบินระยะไกล จากกรุงเทพหาญี่ปุ่นระยะทางก็จักกิโล บ่แม่น 4,000 กว่ากิโลพุ้นบ่ โอ้โหย ต้องขอแสดงความยินดี และต้องขอขอบอกขอบใจพ่อภูแม่เพิ่ง ยามใดก็ซอกหาแสวงหาแต่สิ่งดีๆ เข้ามาในชีวิตลูกสาวของตนเองคนนี้ แล้วเฮามาเบิ่งว่ารายละเอียดเนาะว่ามื้อใดวันที่เท่าใด อันนี้พ่อภูยังบ่ทันได้แจ้งการมาเทื่อ แต่ว่าสำคัญคือมื้อนี้น้องกำลังเดินทางไปที่บ้านอาจารย์โน ชานนท์ บ่ฮู้ว่าไปถึงหรือยัง บ่เห็นคลิป บ่เห็นข้อมูลข่าวสารรายงานออกมาเทื่อ เนาะ ภารกิจนี่ก่อนจะไปญี่ปุ่นนี่มีสองภารกิจใหญ่ ภารกิจที่หนึ่งต้องบันทึกเสียงเข้าห้องอัดสามเพลงแรกของแม่ฮันนี่สากร ภารกิจที่สองคือวันที่ 27 นี้ จะต้องยกขันไปกราบพ่อดาวบ้านดอนและศาลแม่ฮันนี่อีกครั้งหนึ่ง เพื่อฝากเป็นลูกเป็นหลาน ฝากเป็นลูกเป็นเต้า ให้ทั้งพ่อดาวบ้านดอนศิษย์สอน บอกสอนแนวทางการฮ้องรำทำเพลง การวางตัวอยู่บนเวที เพราะเพิ่นก็เป็นอาจารย์ใหญ่ ซ้ำเป็นบรมครูท่านหนึ่ง แล้วก็จะไปกราบขอพรแม่ฮันนี่ เพื่อขออนุญาตบาทคำนำเอาเพลงเพิ่นมาฮ้อง ให้เพิ่นสนับสนุน ให้เพิ่นปกป้องรักษา ให้โด่งให้ดังคือเพิ่น ภารกิจสองอย่างนี่ แล้วหลังจากนั้นเจบ่าวลาวก็คิดว่า ตอนช่วงที่ไปญี่ปุ่นน่าจะถืกช่วงตอนปล่อยเพลงแม่ฮันนี่สามเพลงนี่หรือบ่ รายละเอียดเฮาต้องติดตามอย่างใกล้ชิดปัจจุบันนี่นะ บ่คิดบ่ฝันว่าดราม่ามาลงเงินสุดแล้วหั่น เฮ็ดให้กระแสน้องตกฮวบไป เจบ่าวลาวก็ตกใจแล้วว่า โอ้ น้องคงจะไปบ่ถึงฝันแล้ว เอฟซี แฟนคลับกระแสก็ลดลงแล้ว คือคนมาเบิ่งช่องเจบ่าวลาวก็ช่วง 2-3 มื้อนี่คือกระแสตกฮวบลงเลยนะ บ่ค่อยมีคนสนใจเกี่ยวกับน้องธิดาลาวเลย เจบ่าวลาวก็ตกใจ ถ้าบ่มีคนเบิ่ง บ่มีคนไลก์ บ่มีคนแชร์ เฮาก็ไปต่อบ่ได้เด้ แต่บังเอิญมามีกระแสว่าน้องจะได้ไปโชว์วัฒนธรรมอยู่ญี่ปุ่น โอ้โหย เจบ่าวลาวคิดว่านี่แหละจะเป็นตัวดึงกระแสให้น้องธิดาลาวมีกระแสพุ่งขึ้นอีก เพราะว่าหยัง เจบ่าวลาวเคยติดตามอุ๋งอิ๋งเพชรบ้านแพง ก็เคยไปแบบนี้แหละ แต่บ่ได้ไปแบบทางการประเทศส่งไปเด้ ก็มีพี่น้องฝั่งไทย อยู่ทางญี่ปุ่นพู้นแหละ บอกให้จ้างไป แต่บ่ได้ใช้คำว่าจ้างใด เพราะว่ามันสิ คันเฮาไปทำมาหากินนี่มันจะผิดกฎ มันได้แล่นเอกสารยาก บอกว่าไปเที่ยว ไปเที่ยว แล้วก็ฉวยโอกาสไปพบปะแฟนๆ อยู่ทางฮ้านนั่นฮ้านนี่ ไปขึ้นคอนเสิร์ตทั้งตอนเว็นทั้งตอนคืน ก็จะมีคนลาวคนไทยอาศัยญี่ปุ่นหลั่งไหลกันเข้ามา ฮู้ว่าคนบ้านเฮาไปยามหั้นน่ะ ก็ได้มาลงได้มาไลฟ์ โอ้ แต่ละมื้อนี่หลายหมื่น สี่หน้าห้าหมื่นพู้นน่ะท่านผู้ชม บางมื้อเป็นแสนพู้นน่ะ อุ๋งอิ๋งเพชรบ้านแพงไปกับพ่อโจตอนนั้นน่ะ มันกลายเป็นปรากฏการณ์ลักษณะคือคนอีสานเฮาไปหาน่ะ ทางฝั่งนั้นก็ดีอกดีใจว่าคนบ้านโตมาเที่ยว ศิลปินบ้านโตมาเที่ยว เดี๋ยวบ่าวภูกับแม่เพิ่งกับน้องธิดาลาว จะมีโอกาสแบบนี้บ่ จะมีโอกาสไปพบปะสังสรรค์คนอีสาน คนไทย คนลาวที่อยู่ญี่ปุ่นนั่นหรือบ่ อยู่ตามฮ้านมัน อยู่ทางญี่ปุ่นนี่มีฮ้านอาหารอีสานหลาย ฮ้านอาหารอีสานน่ะ โธ่ โธ่ เต็มไปหมด คนอีสานนี่บ่ได้เป็นคนขี้ร้ายใด คน เว้าตามซื่อว่า คนเชื้อชาติลาวนี่น่ะ บ่ได้เป็นคนขี้ร้ายใด คำว่าลาวนี่บ่ได้เป็นคำดูหมิ่นดูถูก เป็นคนฉลาด อยู่เกาหลีก็มี ออสเตรเลียก็หลาย ญี่ปุ่นก็มี ไปเปิดฮ้านอาหารส่วนใหญ่จะเป็นคนอีสานบ้านเฮาหมด คนกรุงเทพฯ กรุงไทยมีน้อย เพราะฉะนั้นแล้ว เฮ้ย ต้องแสดงความยินดีนำเด้อ อันนี้คือข้อยฝันไปหรือบ่ ข้อยอยากตบหน้าตนเอง แต่บ่กล้าตบ เดี๋ยวข้อยไปอ่านคำคิดคำเห็นเบิ่งดู FC แฟนคลับสิว่าแนวใดเดี๋ยวนี้ โพสต์ลงไป 20 ปลายนาที คำคอมเมนต์มาเกือบ 100 แล้ว ไววาขนาด คนนี้บอกว่ายินดีด้วยนะคะ ว่าซั่น ผู้นี้บอกว่าสู้ๆ น้องธิดาลูกสาวพ่อภูแม่พึ่ง อันนี้คนลาว เดินทางปลอดภัยเด้อลูก ลูกสาวคนเก่ง ว่าซั่น ผู้ต่อมาก็บอกว่า ในที่สุดวัฒนธรรมลาวกะได้ไปเผยแพร่อีกครั้งกับเด็กน้อยอีกคน เป็นกำลังใจ สู้ๆ ว่าซั่น ผู้ต่อมาก็ดีใจนำขนาด ลิงน้อยสิได้ไปพ้อโซกุนกะอิคิวซัง จักธิดาลาวฮู้จักบ่ล่ะโซกุนนี่ สุดยอด เดินทางปลอดภัย ว่าซั่น ผู้ต่อมาก็บอกว่าน้องกำลังดังนะ ปังๆ รวยๆ นะหนูน้อย เป็นกำลังใจให้ ขอให้ทุกๆ คนเดินทางปลอดภัยครับพ่อภู ผู้ต่อมาก็บอกว่าเดินทางปลอดภัย ภารกิจราบรื่นจ้า ว่าซั่น ท่านผู้ชม FC แฟนคลับ อันนี้คือคำคิดคำเห็นของพ่อๆ แม่ๆ และข้อยก็เชื่อว่าน้องธิดาลาวก็คงจะตื่นเต้นบ่ต่างหยังกับอันน่ะพวกเฮาเจ้าข้อยนี่แหละ โดยเฉพาะคือพ่อภูแม่พึ่ง การที่เอาน้องไปครั้งนี้มันเป็นการดี อนาคตภายภาคหน้า ถ้าน้องมีชื่อเสียงโด่งดัง ก็จะมีพี่น้องชาวไทยชาวลาวอยู่ทางฝั่งนั้นจ้างไปเล่นคอนเสิร์ตให้เป็นแท้แน่นอน ฝึกบินครั้งนี้เป็นครั้งที่สำคัญ และเป็นครั้งที่ตื่นเต้นที่สุดเท่าที่น้องเคยผ่านพ้นมา ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี